이제 몽실몽실. 구름이 펴야. 진짜 그렇게. 네. 이거를 처음에 그 건조를 조금 시켰어야 되거든요. 근데 그냥 바로 집어넣고 하니까 이 바닥에 물방울이 지금은 없어졌네. 좌우에 그 판에 물방울이 이렇게 떨어진다. 네. 떨어진다. 이거 눌렀죠? 이야. 끝났어요. 끝이야. 순간이네. 아, 이렇게 순간이에요? 네. 너도 보내라네. 좀 있나 봐. 자, 시원하죠? 어. 네? 내려오는 게. 시원하면 뭐예요? 동글동글 입게 아이, 나와야지. 동글동글 나오지. 이제 조금 더 나올 거예요. 조금. 몇 분인가 봐. 또 나오네. 이제 다 나온 거예요. 다 나왔어. 요걸 하나를 다 하니까 한 30분 정도. 그 육을 하나 다 해요? 아니, 아까 이게 한 조금. 아니야, 이걸. 조금 넣었어. 저기 뭐야. 근데 어린애인가?